สวัสดีครับท่านผู้ชมที่เคารพครับ วันศุกร์ที่ 10 กรกฎาคม 2569 เวลา 15 นาฬิกา 15 นาที ในบรรยากาศฝนริน แซะแซะแซะครับพี่น้อง เดี๋ยวหยุดเดี๋ยวริน เดี๋ยวหยุดเดี๋ยวรินมื้อนี้นะครับ แต่ก็มีความจำเป็นในการที่สิพาพี่น้องมายามไฮ่ยามนาอีกแล้วล่ะครับมื้อนี้ครับ พี่น้องเบิ่งนี่ครับนี่ ไหลลงมาข้างล่าง โอ้ พี่น้อง เห็นชัดบ่นี่ เห็นชัดบ่ นี่คือความจำเป็นมื้อนี้แหละครับ มื้อเช้านี่รถขายลูกปลา ขายพันธุ์ปลา แล่นผ่านหน้าบ้านประกาศเววเวว พอดีพ่อใหญ่วีก็คิดอยากได้อยู่ คืออยากได้ปลามาปล่อยอยู่สระอยู่ที่นานี่แหละครับ บ่ได้ปล่อยมา น่าสิเป็น บ่แม่น 4-5 ปีแล้วบ่ครับ บ่ได้ปล่อยมา ปล่อยเทื่อเดียวตั้งแต่เฮ็ดสระมานี่นะครับ อาจจะเกิน 5 ปีแล้วมั้งนะครับ บ่ได้ปล่อยนะครับ เนื่องจากว่ามีผู้เพิ่นหิวโหยมาแอบมาลักมาขโมยไปกิน ก็เลยบ่อยากปล่อยกะด้อ แต่ช่วงหลังคิดไปคิดมาก็ปล่อยไว้ซะก็ดีนะครับนะ ลองปล่อยลองเบิ่งอีกจักรอบหนึ่งนะครับ มื้อนี้ได้ปลามาสองชนิดครับพี่น้อง ปลามาสองชนิด ถุงใสๆ ที่พี่น้องเห็นอยู่นี่ ดีดดงๆ อยู่นี่คือปลาตะเพียนครับพี่น้อง ปลาตะเพียน เพิ่นขาย อันนี้รถเขาเร่ขายเด้ครับ รถเร่ขาย ถุงละ 50 บาทครับพี่น้อง ผมเบิ่งด้วยสายตาเนี่ยนะ บ่ได้พยายามนับเด้ ก็คิดว่าน่าสิถุงละประมาณ 100 ละมั้ง บ่น่าสิต่ำเด้ น่าสิ 100 อยู่นะครับ ถุงละ 50 บาทครับพี่น้อง ซื้อมาสองถุง ส่วนอีกถุงหนึ่งนี่ ถุงหนาๆ นี่ซ้อนกันไว้นี่นะครับ ซ้อนกันไว้หนาๆ นะ อัดอากาศไว้อย่างคักเลย อันนี้ถุงละ 100 ครับพี่น้อง ถุงละ 100 เป็นปลานิลครับนี่ ปลานิลนะ ผมก็ลืมถามผู้ขายว่าเป็นปลานิลหมันหรือว่าปลานิลปกตินะ ผมบ่อยากได้ปลานิลหมันดอก เพราะว่าบ่ได้เลี้ยงไว้เพื่อไปขาย เพื่อไปขายในตลาดตะลี่ เพื่อเร่งโต ก็เอาปลานิลมาไว้แล้วสามารถแพร่ลูกแพร่หลาน อันนี้ฝนต่อๆ ไปได้ก็ลืมถาม บ่เป็นหยัง ได้จั่งใดก็เอาจั่งซั้นละนะครับนะ สรุปว่ามื้อนี้ได้ปลามาสามถุงครับพี่น้อง ปลานิลหนึ่งถุง ปลาตะเพียนสองถุง 200 บาทวันนี้ครับนะ อันนี้คือกิจกรรมที่หนึ่งครับพี่น้อง กิจกรรมที่สอง หลังจากปล่อยปลาแล้วก็สิไปนี่แหละครับ นี่ สั่งมาจากออนไลน์ ได้ต้นไม้มาสามต้นสองสายพันธุ์นะครับ มาเสริมป่า เสริมป่าที่พ่อใหญ่วีเฮ็ดสวนป่าไว้ เฮ็ดคลิปให้เบิ่งหลายคลิปแล้วนะครับ เดี๋ยวจะพาพี่น้องไปปล่อยปลาเด้อบัด ปล่อยปลา หลักการปล่อยปลานี่ก็คือเปิดปากถุงออก เปิดปากถุงออก เอาถุงไปจุ่มไว้ในน้ำเคิ่งหนึ่ง แล้วปล่อยน้ำในสระเข้ามาในถุง ให้อุณหภูมิมันได้กัน ได้กัน ให้ปลาบ่ตื่น ปลาบ่น็อกน้ำ ให้น้ำในสระไหลเข้ามาในถุงจักหน่อย แล้วจั่งค่อยปล่อยให้ปลาไหลออกไปนะครับเนาะ อันนี้ก็เป็นความรู้เก่าๆ เฮ็ดมาตั้งแต่สมัยอยู่ประถมพู้นล่ะครับ สมัยเรียนอยู่ ป.3 ป.4 ครูสอนไว้จั่งซั้น เดี๋ยวจะพาพี่น้องไปปล่อยปลาครับบัดนี้ ปลาตะเพียนเอาไปแล้วครับสองถุง เดี๋ยวกำลังจะถือถุงปลานิลไปนะครับ เป็นตาแกะถุงยากอยู่เด้ เป็นมัดอย่างคักเลย มาแล้ว มาแล้ว ถึงที่หมายแล้วนะครับ นี่คือปลานิลหนึ่งถุง ประมาณ 100 ตัว นี่ครับเนี่ย เอายางออกเรียบร้อย เอายางออกเรียบร้อย เพิ่นอัดอากาศไว้อย่างคักเลย พามาอยู่น้ำบ่อใหม่ได้อีหล่าเด้อ บ่ฮู้เป็นหมันบ่ บ่นี่นะ กล้องบ่ได้ซูม โผล่มาผู้เดียวนะครับ นะ เอาน้ำเก่า เอาน้ำในสระไหลเข้ามาในนี่ซะก่อนนี่ ไหลเข้ามา อุณหภูมิได้ ได้กลิ่นน้ำ ได้กลิ่นหยัง ได้กลิ่นน้ำวังใหม่ เนาะ อยู่นี่มีปลาใหญ่เด้อพี่น้อง มีปลาข่อ บึ้มบั้ม บึ้มบั้มอยู่นี่ บ่ฮู้ว่าสิรอดบ่นี่ เอา รักษาตัว รักษาตัวเด้อ ให้พ้นจากปลาข่อใหญ่ก็แล้วกัน ไป ไม่ มีฮอดสีทอง โอ้ น็อกก็มีนี่ ตัวน็อกก็มี ตัวลอยอ่องหลองอยู่ก็มี ตัวน็อกก็มี นะ หนีปลาใหญ่มันรอดเด้อ นะ ต่อมาคือปลาตะเพียน ปลาตะเพียน ปลาตะเพียนนี่ก็ ถุงละประมาณ 100 พู้นแหล้ว เบิ่งด้วยสายตานี่ก็ได้ แล้วเพิ่นขาย ปลาตะเพียนมันจะบ่ค่อยเป็นราคาในตลาดปานใดเนาะ ปลาก้างหลาย คนส่วนหนึ่งก็บ่กินเด้ ว่ามันก้างหลายครับ นะ ส่วนใหญ่ปลานิลนี่ ไปย่างขายเนาะ ย่างขาย จี่ขายเป็นราคา ในตลาดเขาขายแต่ปลานิลน่ะ เขาบ่ขายแต่ตะเพียนดอก แต่ตะเพียนเอาเฮ็ดปลาส้ม เอาน้ำเก่าในสระไหลเข้าไปในถุง ตัวหนึ่งเมื่อกี้ได้เห็นน็อกเลย ลอยอ่องหลองหลองอยู่ ไป ไปอีหล่าไป อีหล่าบักหล่าไป เออ อ้าว ไปเลย ไปเลย อ่ะ ไป ไป อย่าตกใจเด้ น้ำวังใหม่ น้ำวังใหม่ อย่าตกใจเด้อ ไป ไป เดี๋ยวจะบ่ทันหมู่เด้ หมู่เขาไปฮอดไสแล้ว จะบ่ทันหมู่ นะ ปลาข่อใหญ่อยู่นี่ มากินปลาน้อยเด้อ ขันติเด้อ อดทนเด้อ อย่ามาหากินปลาน้อยเหมือนกันเด้อ มาปล่อยใหม่นี่ บ่มาลอยยิ้มอยู่ที่กลางสระนี่วะ แซงกิ้ว ขอบคุณที่เอาอาหารมาให้ ว่าติ อย่าสิว่าเถอะเว้ย คือมัดดีแท้ครูบา คือมัดดีแท้ เออ โอ้ ค่ะ วิธีการดึง ดึงอย่างแรง ดึงอย่างแฮง มันก็คายมันไม่ออก โอ้ บ่ได้ซื้อมาโดน ลืม วิธีการเปิดปากถุง ดึงนะครับ แล้วดึงถุงอย่างแฮงเลย ยางมันไม่ออก อ่ะ จุ่ม จุ่มลงไปในสระ ให้น้ำในสระไหลเข้าไปในถุง ก็จะได้อุณหภูมิ ได้กลิ่นไอน้ำ คอยไหล ตัวขี้ดื้อก็สิไหลออกไป ตัวดื้อ ตัวแข็งแรง เห็นน้ำวังใหม่ อ่ะ บางตัวยังไหลมาอยู่ก้นถุงไปเลย บ่ยอมหนีเลย อ่ะ ไป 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 นี่คือปลาตะเพียนนะครับ ปลาตะเพียน โอ้ ไหลมาอยู่ก้นถุง บ่ยอมลงเลยเพิ่น นี่ตัวสุดท้าย กอกแก๊ก กอกแก๊กอยู่นี่ ไป เดี๋ยวสิวินหัวเด้อ เดี๋ยวน็อกน้ำอีกเด้อ นะ วันนี้ก็ประมาณ 300 ตัวแล้ว เป็นอย่างน้อยแล้ว 300 ตัวเป็นอย่างน้อยละ พุ่นปลาน้อยก็หลายๆ เด้ ปลาน้อยหลายอยู่ ปลา พวกปลาซิวปลาหยังก็หลายอยู่ คิดว่าปลาข่อก็สิบ่ฮ้ายปานนั้นดอกติ เพราะว่าปลาซิวยังแล่นหลายพุ่น พวกปลาซิวปลาหยังแล่นหัวละไส้ละไส้อยู่นะ ถ้าปลาข่อมันฮ้ายก็รอปลาซิวบ่เหลือเด้ อ่ะ พี่น้อง รอเบิ่งผลงาน จักหน่อยน้ำมา คันน้ำก็สิไหลขึ้นมาฮอดพี้แหละครับนี่ สระของผมนี่ ความกว้างนี่ 5 เมตร ความยาว ความกว้างนี่ 8 เมตร ความยาว 15 เมตร 8 คูณ 15 8 คูณ 15 ส่วนลึกนี่ สมัยแต่กี้ลึกๆ นี่มันก็ลึกอยู่แล้วครับ นะ มันก็ลึกเป็น 3 เมตรพู้นล่ะ 3 เมตร 4 เมตรพู้นล่ะ แต่ว่าตอนนี้ดินมันไหลลง ดินที่ขอบนี่มันไหลลง ไหลลง มันอาจจะตื้นขึ้นมาอยู่บ้างนะครับนะ แต่ใดก็ปลาสามารถอยู่ได้ น้ำนี่ม้มแล้งอยู่ครับ ภาษาอีสานคำว่าม้มนี่หมายความว่าอยู่ตลอด อยู่ได้ ไม่แห้งขอดนะครับ ไม่แห้งขอด สามารถอยู่ได้ นี่คำว่าม้มนะครับ นะ คำว่าม้มนะครับ นะ คำว่าม้มก็คือคำว่าพ้นน่ะ นะครับ พ้นแล้ง ม้มแล้งคือพ้นแล้ง นะ สามารถที่จะผ่านพ้นฤดูแล้งไปได้ น้ำก็ยังไม่หมดเลยทีเดียวนะครับ น้ำก็เหลืออยู่ประมาณครึ่งขาอยู่ครับ ก็ประมาณ 60 เซน 70 เซน หรือช่วงลึกก็ 1 เมตรมันนะครับ นะ ก็สามารถที่สิดูแล เอ้า นี่คือแล่นหนีเนาะ เนาะ ซัดกระเทินไปเลย บ่เป็นพ่อปลา บ่เป็นปลาค่อใหญ่สวบมันบ่ ดิ้นดงๆ ไป โอ้ น่าสงสารเลยนะ นะ น่าสงสารนะ พู้น เออ ปกติแล้วหมุนลิ้วๆ เลย นี่ปลาใหญ่ ปลาใหญ่มาแล้ว เออ ปลาค่อใหญ่มาหากินปลาน้อยซะเนาะ หัวพะโวขึ้นมาแม่นอีหยังนะ หัวใหญ่ๆ นี่นะ ฮะ คือแข่น้อยแท้ โผล่ขึ้นมาเบิ่งคือแข่น้อย โผล่ขึ้นมาเบิ่งคนเนี่ยคืองู งูหรือแข่น้อย ห่วย โอเคครับ วันนี้พาพี่น้องมาปล่อยปลานะครับ คลิปนี้ไว้ส่ำนี้ก่อนครับ เดี๋ยวมันสิมีคลิปที่สอง มันสิไปปลูกต้นไม้อยู่นะครับ โอเคครับ วันนี้ขอให้พี่น้องอยู่ดีกินแซ่บ อยู่แจบกินนัว แค่นี้ครับ สวัสดีครับ สบายดีครับ